ރައްޔިތުންގެ މަޖިލީހުގެ ދިއްގަރު ދާއިރާގެ މެމްބަރު އަޙްމަދު ފާރިސް މައުމޫނުގެ މައްޗަށް ރިޝްވަތު ދިނުމުގެ ކުށުގެ ދައުވާކޮށްފާވަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ މަސީހުގެ އިތުބާރު ނެތްކަމަށް ހުށަހެޅި ޕެޓިޝަންގަ ސޮއިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ރިޝްވަތު ދެއްވި ކަމަށް ބުނެ. އެ ދައުވާގެ ލިޔެކިޔުންތައް ބުނާގޮތުގަ ފާރިސް ރިޝްވަތު ދެއްވީ އިސްދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު ރަޝީދު އިބްރާހިމް ޤާރީއަށް. ރިޝްވަތުގެ ގޮތުގަ ފާރިސް ދެއްވި ފައިސާ މެމްބަރު އަޙްމަދު ރަޝީދާ ހަވާލުކުރީ ޖުމްހޫރީ ޕާޓީގެ އެކްޓިވިސްޓެއް ކަމަށްވާ އަޙްމަދު ޝާފިޢު މެދުވެރިކޮށް ކަމަށްވެސް ލިޔެކިޔުންތަކުގަ ބުނެފާވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ އިތުބާރުގެ މައްސަލާގަ ޕެޓިޝަންގަ 45 މެމްބަރުން ސޮއިކުރެއްވިއިރު، އެ މެމްބަރުންގެ ތެރޭގަ އަޙްމަދު ރަޝީދުވެސް ހިމެނިވަޑައިގަންނަވާ. ޖުލައި މަހުގެ 3 ވަނަ ދުވަހު އެ ޕެޓިޝަން މަޖިލީހަށް ހުށަހެޅިތާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ޕީޕީއެމްއިން ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބާއްވާ ރަޝީދުގެ ސޮޔަކީ ވަގު ސޮޔެއް ކަމަށް ބުނި. ރަޝީދުވެސް ވިދާޅުވީ އެ ޕެޓިޝަންގަ އޭނާ ސޮއި އޮތްކަމަށް އަޑު އިވޭ ކަމަށާ އެއީ ވަގު ސޮޔެއް ކަމަށް. މި މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ މަސީހް މުޙައްމަދު އިތުބާރު ނެތްކަމުގެ ލިސްޓުގަ އަޅުގަނޑުގެ ސޮއެ ވަގަށް ބޭނުން ކުރައްވާފަ ވާތީވެ، އެ މައްސަލަ ބަލާދިނުމަށް އެދި އަޅުގަނޑު މަޖިލީހުގެ ރައީސަށް ސިޓީއެއް ލިޔެފަ މި ފޮނުވަނީ. ސޮއެ ފޯޖް ކުރި ކަމަށް އަމިއްލަ ވިދާޅުވުމަށްފަހު އަޙްމަދު ރަޝީދު ފުލުހަށް މައްސަލަ ހުށަހެޅުއްވި. ނަމަވެސް ހުށަހެޅުއްވީ ސޮއެ ފޯޖް ކުރި މައްސަލައެއް ނޫން. ޕެޓިޝަންގަ ސޮއިކުރުމަށް އޭނާއަށް ރިޝްވަތު ހުށަހެޅި ކަމަށް ބުނާ މައްސަލައެއް. މި މައްސަލަޔާ ގުޅިގެން ޖުލައި މަހުގެ 4 ވަނަ ދުވަހުގެ ރޭ ޝާފިޢު ހައްޔަރުކުރި. ބަންދުގަ ބަހައްޓަން ޖެހޭވަރުގެ ހެއްކެއް ހުށަހެޅިފާ ނުވާކަމަށް ބުނެ އޭގެ 5 ދުވަސް ފަހުން ޖުލައި 9 ވަނަ ދުވަހު ކްރިމިނަލް ކޯޓުން އޭނާ ދޫކޮށްލި. ކްރިމިނަލް ކޯޓުގެ އަމުރު ދައުލަތުން ހައިކޯޓުގަ އިސްތިއުނާފް ކުރުމުން އެ ކޯޓުން ޙުކުމްކޮށްފާވަނީ ޝާފިޢު ބަންދުގަ ބަހައްޓަން ޖެހޭ ސަބަބެއް ނެތްކަމަށް. އަދި ޝާފިޢުއާ ދެކޮޅަށް ހުށަހެޅިފާވާ ހެކިތަކަކީ އޭނާގެ މައްޗަށް ރިޝްވަތުގެ ތުހުމަތެއް އުފެދޭ މިންވަރުގެ ހެކިތަކެއް ނޫންކަމަށް ހައިކޯޓުން ވަނީ ކަނޑައަޅާފަ. މި މައްސަލާގަ ކަންތައް ހިނގާދިޔަގޮތް މިހާތަނަށް މީޑިއާގަ ޝާފިޢު ހާމަކޮށްފައެއް ނުވޭ. ފުރަތަމަ ފަހަރަށް މީޑިއާ ވާހަކަ ދައްކަމުން ރާއްޖެ ޓީވީއަށް ދިން އިންޓަވިއުއެއްގަ ޝާފިޢު ދެއްކި ވާހަކަތަކާއެކު މި މައްސަލަޔާ މެދު އިންތިހާޔަށް ގިނަ ސުވާލުތައް އުފެދޭ. ޖުލައި މަހުގެ 3 ވަނަ ދުވަހު ފުލުހަށް މައްސަލަ ހުށަހެޅުއްވުމަށް މެމްބަރު އަޙްމަދު ރަޝީދު ވަޑައިގެން ޝަހީދު ހުސެން އާދަމް ބިލްޑިންގައި އިންނަވައިގެން ޝާފިޢުއަށް މެސެޖުތަކެއް ކުރެއްވި. ޝާފިޢުގެ ފޯނުން ނަގާފާވާ މެސެޖުތަކުގެ ސްކްރީންޝޮޓްތަކުން ފެންނަ ގޮތުގަ ވަކި ގޮތަކަށް ބަޔާން ދިނުމަށް ތަކުރާރުކޮށް ޝާފިޢުގެ ކިބައިން އަޙްމަދު ރަޝީދު އެދިވަޑައިގެންނެވި. އެ ސްކްރީންޝޮޓްތަކުގެ ޞައްޙަކަން ކަށަވަރުވެގެންދަނީ ޝާފިޢުގެ ފޯނުގެ ފޮރެންސިކް ރިޕޯޓުން. އެ ރިޕޯޓްގަވެސް އެ ސްކްރީންޝޮޓްތައް ހިމަނާފާވޭ. ޕޮލިހަށް ގެންގޮއްސިއްޔާ ބުނޭ ޝާފިޢު ދިނީ 3 ލައްކަ ރުފިޔާއޭ. އޭރުން އަޙްމަދުބެޔާ ޝާފިޢު ސަލާމަތްވާނީ. މީނީ ޕޮލިހަށް ގެނެއްސަ. ޝާފިޢުއަށް އަޙްމަދު ރަޝީދު ފޮނުއްވި މެސެޖުގަ ބުނެފޭ. އަޙްމަދުބެ ސަލާމަތްކޮށްދީ ޕްލީޒް. ފުލުފުލުން ފޮނުވި ދެވަނަ މެސެޖުގަވެސް ބުނެފޭ. ޝާފިޢު ވަރަށް އާދޭހާއެކީ ބުނަން އަހަރެން ބުނާ ގޮތަށް ހެކިބަސް ދީ. 35,000 ރުފިޔާ ލިބޭ ވަޒީފާއެއްވެސް ހަމަޖައްސަދޭނަން. އަޙްމަދުބެއަށްޓަކާ މިކަން ކޮށްދީ. އަޙްމަދުބެއަށް ސަލާމަތެއް އޮތީ ޝާފިޢު މިކަން ކޮށްދީގެން. ޕްލީޒް އަޙްމަދުބެ ސަލާމަތްކޮށްދީ. އިތުރު މެސެޖެއްގަ ބުނެފޭ. އެއްފަހަރު ދެކޮޅު ހެކިބަސް ނުދީފިއްޔާ ޝާފިޢު ހަނދާން ކުރާތި ޝާފިޢު އަހަރެން ޖަލަށް ލިޔަސް ޝާފިޢު އަހަރެން އެކަން ދައްކާލާނަން. މީ ފަހު ފުރުސަތު. ހޯމަ ދުވަހަށް ޖަވާބެއް ނުދީފިއްޔާ އިތުރަށް ޝާފިޢުއަށް ލިބޭ ގެއްލުމަކަށް ޒިންމާވާކަށް ނެތިން. އަޙްމަދު ރަޝީދު ކުރެއްވި މެސެޖެއްގަވޭ. ޝާފިޢު ހައްޔަރުކުރީ ޖުލައި މަހުގެ 4 ވަނަ ދުވަހުގެ ރޭ 1 ގަޑި 0 މިނެޓް އެހާއިރު. ފުލުހުންގެ އިދާރާގަ ޝާފިޢު ބައިންދާފާ އިންދާ އާއިލާ މީހަކު އޭނާއާ ބައްދަލުކުރަން ބޭނުންވެގެން ހުށަހަޅާފާ ވާކަމަށް ފުލުހުން އެންގި. ފުލުހުންގެ ތަހުގީގުގަ ޝާފިޢުއާ ސުވާލުކޮށްފާވަނީ އެމީހާގެ ހާޒިރުގަ. އެމީހަކީ އިސްދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު ރަޝީދު އިބްރާހިމް. ހައްޔަރުކޮށްފަ އެރޭ އަޅުގަނޑު މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް ގެންގޮސް، އެތާ އަޅުގަނޑު ވަކިން ބޭންދި. ބޭންދާފަ ކުއްލިއަކަށް އަޅުގަނޑަށް އަންނަނީ މި އަޅުގަނޑުގެ އާއިލާ ބޭފުޅަކު އަޅުގަނޑާ ބައްދަލުކުރަން ބޭނުންވާ ކަމަށް. ދެން އެބޭފުޅަކީ އިސްދޫ ދާއިރާ މެމްބަރު އަޙްމަދު ރަޝީދު އިބްރާހިމް ގާރީ. ދެން ގާރީ 15 ވަރަކަށް މިނެޓަށް ފަހުން އައިސް އަޅުގަނޑާ އަދި ޕޮލިސްގެ އަށް ބޭފުޅުން މެދުވެރިކޮށް އަޅުގަނޑު ލޯޔަރު ޣައިރު ހާޒިރުގަ އަޅުގަނޑާ އެތައް ވާހަކަތަކެއް އެތަނުގަ ދެކެވި. އަދި އަޅުގަނޑު ބައެއް ވާހަކަތައް ވީޑިއޯ ފުޓޭޖް ވެސް ނެގި، ކަންތަކެއް ހިނގާ ދިޔަ. ޝާފިޢުގެ ޤާނޫނީ ވަކީލް އަލީ ޒާހިރުގެ ޣައިރު ހާޒިރުގަ 3 ގަޑިއެއްހާއިރު ވަންދެން ފުލުހުން ތަހުގީގު ކުރިއަށް ގެންދިޔަ. ޝާފިޢުއަށް ވީގޮތެއް ވަކީލަށް އެނގުނީ ފަތިހު 4 ގަޑި 30 އެހާއިރު. އަޅުގަނޑު ލޯޔަރު އަޅުގަނޑު ހަނދާންވާ ގޮތުން އަޅުގަނޑު ހައްޔަރުކުރިކަން އެނގި އެރޭ ފަތިހު 4 ގަޑި 30 އެހާކަން ހާއިރު. އޭގެ ފަހުން އަޅުގަނޑު ލޯޔަރަށް އެނގުނީ އަޅުގަނޑު ކޮން ތާކުކަން އިނީ ވެސް. އެ ކުރީގަ އެ ދިޔަ 2 ގަޑިއިރު، 3 ގަޑިއިރު ތެރޭ އަޅުގަނޑު މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ހަ ބޭފުޅުންނާ އެކީގަ ގާރީ މެދުވެ، ގާރީ އިންނަވައިގެން އަޅުގަނޑާ އެތައް ގޮތަކުން ވާހަކަތަކެއް ދެކެވެމުން ދިޔަ. އެ ވާހަކަ އަޅުގަނޑު މީޑިއާ މިވަގުތު ހިއްސާކޮށްލަން ބޭނުން. ޝާފިޢުއަކީ އަޙްމަދު ރަޝީދުގެ ވަރަށް އަރިސް މީހެއް. ޝާފިޢު ބުނާގޮތުގަ އަޙްމަދު ރަޝީދަކީ ބައްޕައެއް ކަހަލަ މީހެއް. އަޅުގަނޑު ނަންގަތިން ގާރީއަކީ އަޅުގަނޑު ބައްޕައެއް ކަހަލަ މީހެއް ކަމަށް ހަމަ އަބަދުވެސް އަޅުގަނޑު ދެކެމޭ އެގޮތަށް. އަޅުގަނޑު ދަތިކޮށް ހުރިއްޔާ ގާރީވެސް އަޅުގަނޑު އެތަން ގާރީ ދަތިކުރި އަޅުގަނޑުވެސް އެގޮތަށް އަޅުގަނޑު ދެމީހުންނަކީ ވަރަށް ގާތްކޮށް އުޅުނު ދެމީހުން ހަމަ އަބަދުވެސް. އަޅުގަނޑު ބައްޕައެއް ގޮތަށް ދެކޭ މީހެއް އޭނައަކީ އަބަދުވެސް. ދެން މިވަރު ކަމެއްގަ ސިޔާސީ ބޭނުންޓަކާ އޭނަ އަޅުގަނޑު އޭނަ ބޭނުންވާ ގޮތަށް ކަންތައް ކުރުވަން އޭނަ ޕްރެޝާ ކުރުން އެއީ އަޅުގަނޑަށް މިވަގުތު ލިބުނު ވަރަށް ބޮޑު ހިތާމައެއް. އަޅުގަނޑު އެކަމާ ވަރަށް ދެރަވެ ހިތާމަ ކުރަން ހަމަ. މެމްބަރު އަޙްމަދު ރަޝީދު އެދިވަޑައިގެންނެވީ އޭނާ ފުލުހަށް ބަޔާން ދެއްވި ގޮތަށް ޝާފިޢު ވެސް ފުލުހަށް ބަޔާން ދިނުމަށް. އަޙްމަދު ރަޝީދު ވިދާޅުވެފައިވާ ގޮތުގަ ސަލާމަތެއް އޮތީ ހަމައެކަނި އެގޮތުގެ މަތިން ކަންތައްތައް ކޮށްގެން. ގާރީ އަޅުގަނޑަށް ތަފާތު މެސެޖްތައް ކޮށްފަ އެބަހުރި. އަދި މިވެނި ގޮތަކަށް ޕޮލިހަށް ބަޔާން ދޭށޭ ކިޔާވެސް އަޅުގަނޑަށް ގާރީ ކޮށްފަހުރި މެސެޖްތައް އަޅުގަނޑު ލޯޔަރުން އަތުގަ ހުންނާނެ. އަދި ހަމަ އެގޮތަށް މޯލްޑިވްސް ޕޮލިސް ސާވިސް އަޅުގަނޑު ފޯނު އެބޭފުޅުން ބެލުމުގެ ތެރެއަށް ގެނެސް، އެ ފޯނުން ވެސް އެ ހުރިހާ އެއްޗެއް ފެނިފަ ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު އެ ހުރިހާ އެއްޗެއްގެ ސްކްރީންޝޮޓް ނަގާފަ ހުންނާނެ. ގާރީ އަޅުގަނޑު ކައިރި މިވެނި ގޮތަކަށް ތިމަންނަ ބަޔާން އެބަ ދެމޭ، ޝާފިއުސް މިގޮތަށް ބުނާށޭ، ތިމަންނަ ދެމީހުން ސަލާމަތްވާނެ، މިހެން ހަދައިގެންނޭ، މިނޫން ގޮތެއް ނެތޭ ކިޔާ މިކަހަލަ ގޮތަކަށް ގާރީ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ޕްރެޝާ ދިން ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން ހަމަ. އަޙްމަދު ރަޝީދު އެދިވަޑައިގެންނެވި ފާރިސް ވިދާޅުވެގެން 3 ލައްކަ ރުފިޔާ ހަވާލުކުރި ކަމަށް ބުނެ ޝާފިއު ބަޔާން ދިނުމަށް. ޝާފިއު ބުނާ ގޮތުގަ އެއީ ކަނޑައެޅިގެން ދޮގެއް. އެގޮތަށް އަޙްމަދު ރަޝީދު ބަޔާން ދެއްވީ ކުރިމަތިވަޑައިގެންނެވި ޕްރެޝަރުގެ ސަބަބުން ކަމަށް ޝާފިއު ގަބޫލު ކުރޭ. ގާރީ އަޅުގަނޑު ކައިރި އެދުނީ ފާރިސްއާ ދެކޮޅަށް އެ ސްޓޭޓްމަންޓް، ގާރީ ދިން ސްޓޭޓްމަންޓާ އެއްގޮތަށް އަޅުގަނޑު ސްޓޭޓްމަންޓް ދޭން. އެކަމަކު އަޅުގަނޑު ކަމުގެ ހަގީގަތާ އެއްގޮތަށް ސްޓޭޓްމަންޓް ދޭން ބޭނުން ވާތީ، އަޅުގަނޑު ބޭނުން ނުވި އެގޮތަށް ގާރީ ވިދާޅުވި ގޮތަށް އެކަން ކުރަން. ގާރީ ވިދާޅުވި، ގާރީ ބަޔާން މި ދެނީ ޝާފިއު 3 ލައްކަ ރުފިޔާ ދިންކަމާއި، އަދި އެ ފައިސާ އެކީ ކާކު ދިން ފައިސާއެއްތޯ ގާރީ ޝާފިއުއާ ސުވާލު ކުރީމަ، ޝާފިއު ބުންޏޭ ފާރިސް މައުމޫނަށް ދެވޭ ފައިސާއެއް. އެކަމަކު އެއީ ކަނޑައެޅިގެން ގާރީ ހެއްދެވި އިތުރުފުޅެއް. ގާރީއަށް އެވަގުތު ދިމާވި ޕްރެޝަރުތަކެއްގެ ސަބަބުން ގާރީ ވަކިވަކި ބޭނުންވި ގޮތަށް ބަޔާން ދިންކަން އަޅުގަނޑަށް ކޮށްފަހުރި މެސެޖްތަކުން ހުންނާނެ ފެންނަން. މަސީހުގެ އިތުބާރުގެ ޕެޓިޝަންގަ މެމްބަރު އަޙްމަދު ރަޝީދު ސޮއިކުރެއްވިއިރު، އެތަނުގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން ޝާފިއު ބުނީ އަޙްމަދު ރަޝީދު ސޮއިކުރެއްވީ އަމިއްލަ އިޚްތިޔާރުގަ ކަމަށް. އެކަމުގަ ފައިސާގެ އެއްވެސް މުއާމަލާތެއް ނުހިމެނޭ ކަމަށް ޝާފިއު ބުނި. އިތުރު ދާއިރާ މެމްބަރު އަޙްމަދު ރަޝީދު އިބްރާހިމް ސޮއިކުރީ އޭނަ އަމިއްލައަށް އެކަން ބޭނުން ވެގެން. އޭނަ އަޅުގަނޑު ރިކުއެސްޓް ކުރީމަ އަޅުގަނޑު އެކަން ކުރީ. އަދި އަޙްމަދު ރަޝީދު ސޮއިކުރި އިރުގަ، ފާރިސް މައުމޫނު ހާޒިރުގަ ސޮއިކުރި އިރުގަ، އަޅުގަނޑާ އަދި އިތުރު މީހަކުވެސް އެތާނގަ ހުންނާނެ. ޖުމްލަ ހަތަރު ބޭފުޅުން ތިބެގެން ސޮއިވެސް ކޮށްފަ ވާނީ. ގާރީގެ އަމިއްލަ އިހުތިޔާރަށް އޭނަ އަމިއްލަ ބޭނުން ވެގެން ދެރަކުއަތް ނަމާދެއްވެސް ކޮށް، އަޅުގަނޑު ހާޒިރުވެ ދެރަކުއަތް ނަމާދެއް ކޮށް، ﷲ އަށް ވަކީލު ކޮށް، އޭނަ އަޅުގަނޑާ އެކީގަ ގޮސް ސޮއި ކުރީ. ޝާފިއު ބުނީ ފާރިސް ދެއްވި ފައިސާއެއް އަޙްމަދު ރަޝީދާ ހަވާލުކޮށްފަ ނުވާނެ ކަމަށް، އަދި ފައިސާ ދީގެން އަޙްމަދު ރަޝީދު ލައްވާ ސޮއި ކުރުވާފަވެސް ނުވާނެ ކަމަށް އޭނާ ބުނޭ. ފާރިސް ވިދާޅުވެގެން ނޫނީ ފާރިސް ދޭ ފައިސާއެއްވެސް އަޅުގަނޑު ދީފައެއް ނޯންނާނެ ގާރީއަކަށް. އަދި ފައިސާ ހުށަހަޅައިގެން ގާރީ ލައްވާ ސޮއިކޮށްފައެއްވެސް ނޯންނާނެ އަޅުގަނޑެއް. ފާރިސް ވިދާޅުވެގެންނޭ ކިޔަން ގާރީ ވިދާޅުވި ބަހެއް ކަނޑައެޅިގެން ދޮގެއް އެއީ. އެއްވެސް ފައިސާގެ މުއާމަލާތެއް އެތާނގަ އެވަގުތުވެސް އަދި ފަހުންވެސް ހިނގާފަ ނޯންނާނެ ކަމަށް އަޅުގަނޑު މޯލްޑިވްސް ޕޮލިސް ސާވިސް ދީފައި ބަޔާނުގަވެސް އޮންނާނެ. ޝާފިއު ބުނީ އޭނާޔާ ފާރިސްއާ އެއްވެސް ގުޅުމެއް ނޯންނާނެ ކަމަށް. އެހެންކަމުން ފާރިސް ފައިސާ ދިން ކަމަށް ބުނާ ފަދަ އޯޑިއޯއެއްވެސް ނޯންނާނެ ކަމަށް އޭނާ ބުނޭ. އަޅުގަނޑު ފަރާތުން އެކަހަލަ އޯޑިއޯއެއް ފުލުހުންނަށް ތަހުގީގު ފަރާތުން ލިބިފައެއް ނޯންނާނެ. އަދި އަޅުގަނޑު ފޯނަކުވެސް އެބޭފުޅުން ވިދާޅުވާ އެއްވެސް އެއްޗެއް ނުހުންނާނެ. އެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. ފާރިސްއާ އަޅުގަނޑާ ދޭތެރޭ އެއްވެސް ސިޔާސީ ގޮތުން ހަމައެކަނި ބައެއް ޖަލްސާތަކު ފެނުނީމަ ހަމައެކަނި ހައި ޖަހަން އިތުރު ރިލޭޝަނެއް ވެސް ނޯންނާނެ ފާރިސްއަކާ އަޅުގަނޑެއް. ޝާފިއުއަކީ އަޙްމަދު ރަޝީދާ ފައިސާ ހަވާލުކުރުމަށް ބޭނުންކުރި މެދުވެރިޔާ ކަމަށް ދައުލަތުން ބުނޭ. ޝާފިއު ބުނާ ގޮތުގަ އެގޮތަށް ތުހުމަތު ކުރާނަމަ ފާރިސްއަށް ދައުވާ ކުރެވެން ޖެހޭނީ އޭނާޔަށް ދައުވާ ކުރުމަށްފަހުގަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފާރިސް އަޅުގަނޑު މެދުވެރިއެއްގެ ނަމުގަ އިންކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑަށް ދައުވާ ކޮށްފައި ފާރިސްއަށް ދައުވާ ކުރަން ޖެހޭނެ. އެއީ އަޅުގަނޑު ހަމަ މިހާރުވެސް، އޭރުވެސް އަދި މިހާރުވެސް އަޅުގަނޑު ބުނަމުން މިދާ ވާހަކައެކޭ އެއީ. ފާރިސްއަށް ދައުވާ ކުރެވެން ޖެހޭނީ އަޅުގަނޑަށް ދައުވާ ކޮށްފައޭ. ގާރީ ސްޓޭޓްމަންޓާ އެއްގޮތަށް ގާރީ މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް އޭނަ މަޖުބޫރީ ހާލަތެއްގަ ދިމާވެގެން ދިން ސްޓޭޓްމަންޓަށް ދައުވާ ކުރާކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑަށް ދައުވާ ކޮށްފަ އެއަށް ފަހުއޭ ފާރިސްއަށް ދައުވާ ކުރަން ޖެހޭނެ. ފާރިސާ ދެކޮޅަށް ހެކިބަސް ދިނުމަށް ޝާފިއުއަށް ހުށަހެޅުންތަކެއް ހުށަހެޅެމުން ދާއިރު، ވަކި ގޮތަކަށް އަމަލުކުރުމަށް އަންގާ ބަޔަކު ދަނީ އޭނާއަށް އިންޒާރުތައް ވެސް ދެމުން. އެހެން ނަމަވެސް، ފާރިސް ނުކުރައްވާ ކަމެއް ކުރެއްވި ކަމަށް ބުނެ ހެކިބަސް ނުދޭނެ ކަމަށް އޭނާ ބުނި. ގާރީގެ ފަރާތުން ވަރަށް ގިނަ އިންޒާރުތަކާ އެއްޗެއް އަޅުގަނޑަށް މިހާތަނަށް ލިބެމުން އަންނަނީ. މިވަގުތާ ހަމަޔަށް ވެސް. އަޅުގަނޑު ރާއްޖޭން ބޭރުގަ މިހިރީ. އެކަމަކު މިވަގުތާ ހަމަޔަށް އަޅުގަނޑަށް ވަރަށް ގިނަ އިންޒާރުތަކާ އެއްޗެހި ވަކި ގޮތަކަށް އަޅުގަނޑު އަމަލުތައް ބަހައްޓަން، ވަކި ގޮތަކަށް އަޅުގަނޑު މިކަމުގަ އަމަލު ކުރަން އިންޒާރުތައް ދެމުން އެބަ ދޭ. މަރުގެ އިންޒާރު ވެސް އަޅުގަނޑަށް ލިބެމުން އެބަ ދޭ މިވަގުތާ ހަމަޔަށް. ހުށަހެޅުންތައް ވެސް އަޅުގަނޑަށް އެބަ އާދޭ. އެކަމަކު އަޅުގަނޑު ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިހުރި ސާބިތުކަމަށް އަޅުގަނޑު ހުންނާނެ. އަދި ކޮންމެ ގޮތަކަށް ކޮންމެ ކަމެއް ދިމާވިޔަސް އަޅުގަނޑު ފާރިސްއާ ދެކޮޅަށް ހެކިބަސް ދޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެ ފާރިސް ނުކުރާ ކުށަކަށް، ނުކުރާ ކަމަކަށް ބަޔަކު އޭނަ ފްރޭމް ކޮށްގެން އުޅޭ އުޅުމަށް އަޅުގަނޑު ކުށްވެރި ކުރަން ހަމަ.